ดีครับ พาเพื่อนๆ มาเบิ่งน้ำ ชมวิวริมน้ำทุกคน พาเพื่อนๆ มาเบิ่งระดับน้ำมูลเนาะทุกคน อยู่อำเภอราศีสไลย ตำบลเมืองคงทุกคน เห็นบ่ น้ำขึ้นสูงบ่ทุกคน พาเพื่อนๆ มาเบิ่งเนาะ เมื่อวานน้ำขึ้น เมื่อวานตอนเย็นเมื่อวานทุกคน แต่ว่าตอนเช้ามื้อนี้สูงขนาดนี้เลยทุกคน เพื่อนๆ มองเห็นบ่ สูงแฮง ขึ้นสูงแฮงเด้เนาะ ผมว่าเขาขึ้นสูงแฮงเลย บ่แม่นเขาขึ้นมาเป็นเมตรพุ้นบ่ เมตรกว่าพุ้นละ ภายในคืนเดียวแหมทุกคน เขาเริ่มขึ้นตั้งแต่เมื่อวาน ถ้าผู้ใดเบิ่งผมไลฟ์สด เขาก็จะขึ้นมาตั้งแต่เมื่อวานตอนเย็น อันนี้ตอนเช้าวันที่ 7 แล้วเนาะ 7 มิถุนาแล้วทุกคน เห็นบ่ เขาขึ้นสูงบ่ น้ำขึ้นสูงไวแฮงทุกคน ปีนี้ เพื่อนๆ มองเห็นบ่ ไอ้พ่อใหญ่ เดี๋ยวผมดึงภาพมา เห็นบ่ พ่อใหญ่เพิ่นนั่งใส่เบ็ดอยู่ทุกคน จั่งซี้ล่ะ บรรยากาศคนริมน้ำเนาะ เห็นบ่ เพื่อนๆ มองเห็นบ่ ข้างหน้าจะมีไอ้ประมงพื้นบ้าน เพิ่นก็ใส่เบ็ดอยู่ทุกคน เห็นบ่นะ ผมดึงภาพเข้ามามองเห็นบ่เนาะ ภาพก็บ่ค่อยชัดทุกคน นี่ยังบ่ 8 โมงเลยทุกคน แต่ว่าแดดร้อนแรงแฮง แฮง แฮง ก็บ่มีหยังจะถ่ายเพื่อนๆ ได้เบิ่ง ก็มาชมวิวแม่น้ำเนาะ ฤดูน้ำไหลหลากเนาะ ช่วงนี้ก็ต้นฤดูฝนแล้วทุกคน ก็บางพื้นที่เขาก็ตกหนักเนาะทุกคน ทีนี้น้ำมันก็ไหลลงมาจากที่สูง มันก็ลงมาแม่น้ำสายหลักเนาะ เขาก็คงจะระบายลงไปน้ำโขงพุ้นละ น้ำโขงก็ลงไปทะเลนั่นล่ะทุกคน ก็พาเพื่อนๆ มาเบิ่ง ประมงพื้นบ้านเพิ่นก็ใส่เบ็ดกันอยู่ทุกคนพุ้น มีอยู่ข้างหน้ามีอยู่สองคน สองคน อีกสามคน อีกคนหนึ่ง แล้วก็อยู่นี่อีกคนหนึ่ง ความจริงก็หลายอยู่ทุกคน ก็เต็มลำน้ำนี่ละ แต่ว่าเขาขึ้นบ้านหมดแล้วเนาะ นี่มันก็ใกล้จะ 8 โมงแล้วทุกคน แต่ว่าอากาศเขาก็ค่อนข้างร้อนเนาะ เพราะว่าฝนก็บ่ได้ตกมา 4-5 มื้อแล้วล่ะ เขาก็ร้อนค่อนข้างแฮง เขาก็ทำท่าจะตกซุมื้อละ แต่ว่าก็บ่ตกจักเทื่อ เขาก็ไปตกแต่ทางอื่นน่ะมั้ง เบิ่งในช่องยูทูบของเพื่อนๆ ทางบ้านเพิ่นก็ตกหลายจังหวัดหลายพื้นที่อยู่เนาะ แต่ว่าในตำบลบ้านผมนี่ก็ฝนก็บ่ตกมา 4-5 มื้อแล้วล่ะ ก็ถือว่าค่อนข้างจะร้อน ค่อนข้างจะร้อนแฮงเนาะ พาเพื่อนๆ มาเบิ่งระดับน้ำเพลินๆ เนาะ เห็นบ่ น้ำขุ่นขนาดเลยทุกคน เพราะว่าฝนตกเนาะ ฝนตกเทื่อนี้น้ำเขาไหลลงมาจากที่สูงเนาะ ไปเซาะดิน เซาะหิน เซาะอิหยังมาตามห้วยหนองคลองบึงต่างๆ แล้วก็เขาก็เฮ็ดให้น้ำขุ่นเนาะทุกคน ก็เลยเฮ็ดให้น้ำขุ่น ค่อนข้างจะขุ่นค่อนข้างแฮงเลยล่ะ ประมงพื้นบ้านเพิ่นก็ใส่เบ็ดอยู่ เห็นบ่ พ่อใหญ่นี่ก็นั่งใส่เบ็ดอยู่ทุกคนนะ เพิ่นเสียบเหยื่ออยู่ กะนี่ละ ส่ำหนึ่งเพิ่นก็ลงมายาม ประมาณเที่ยงเพิ่นก็ลงมายาม หรือว่าถ้าเพิ่นติดธุระปะปัง เพิ่นก็มายามช่วงพุ้นละ 16-17 นาฬิกา ก็มาใส่เหยื่อไว้ ก็มาปลดเอาปลาเนาะ ทีนี้บางคนขยันหมั่นก็ลงมาตี 1 ตี 2 เที่ยงคืนก็แล้วแต่คน เพราะว่าบ้านอยู่ริมน้ำเนาะ มันก็บ่ได้ไกลแม่น้ำอิหยัง ใกล้ๆ หมู่บ้านนิดเดียวหนึ่ง ก็ลงมาเสียบเหยื่อเสียบหยังเล่น ก็พอได้อยู่ได้กิน พอได้เอาไปเฮ็ดกับข้าวกับปลาเนาะ ถ้าได้หลายเพิ่นก็เอาไปขาย พอได้มีรายได้ในครัวเรือนเนาะ พอได้ซื้อเครื่องปรุงรสมาประกอบอาหารเนาะ กะบรรยากาศค่อนข้างดีครับ บรรยากาศค่อนข้างดี ค่อนข้างร่มรื่นดีอยู่ ที่มองเห็นหลังคาพุ้นก็เป็นวัด วัดทุกคน เป็นวัดใต้ ตำบลเมืองคง อำเภอราศีสไลยเนาะ เป็นวัดใต้ ถ้าคนพื้นบ้านเขาจะว่าวัดใต้ วัดใต้ แต่ภาษาไทยกลางก็จะว่าวัดใต้ ทำนองนั้นล่ะเนาะ มันกะ สำเนียงมันกะผิดแปลกแตกต่างกันไปเนาะ คล้ายๆ กับผมเคยลงคลิปนะเนาะ บางคนเพิ่นกะทักท้วงอยู่เนาะ ผมว่า อีหยังนี่ คือผมได้ปลาจั่งซี้เนาะ ภาษาพื้นบ้านนะว่าได้หลายบ่เนาะ ถ้าคนในพื้นบ้าน คนในท้องถิ่นอีหลี เพิ่นว่า โอ้ ได้บ่หลายดอก ได้ห้าโต เพิ่นว่า คำว่าได้ห้าโตนี่ ถ้าภาษาไทยกลางเพิ่นก็จะบอกว่า ได้ห้าตัว จั่งซี้นะ มันก็แตกต่างกันไป ถ้าภาษาคนท้องถิ่น ภาษาคนในหมู่บ้าน ผมว่า โอ้ ได้ห้าโตครับ ได้ 10 โตครับ เขาบ่ได้ว่าได้ห้าตัวเด้ อันนั้นห้าตัวเป็นภาษาไทยกลางเนาะ ถ้าภาษาอีสานโดยทั่วไปโดยรวมแล้วเพิ่นก็จะเอิ้นเป็นโตกันเนาะ ได้ห้าโต ได้ 10 โตจั่งซี้ อ๋อ ไปหากบ ไปไต่กบเมื่อคืนได้หลายบ่ โอ้ บ่ได้ดอก ได้สามโตเองจั่งซั้นแม่นบ่ เพื่อนๆ บางคนอาจสิบ่เข้าใจว่าอาจจะเฮ็ดให้โตหนังสือผิดเพี้ยนไป มันก็แม่นอยู่ แต่ว่าแต่ละภาษาท้องถิ่นแต่ละพื้นที่มันก็เอิ้นแตกต่างกันไปเนาะ คือภาษาไทยกลางก็คำว่าตัว เขาก็จะว่าได้ห้าตัว ได้ 10 ตัว แต่ภาษาแถวบ้านผมเพิ่นก็จะว่า ไปหาปลาวันนี้ได้สามตัว ได้ 10 ตัว จั่งซี้ เขาจะเว้าจั่งซี้ มันก็แตกต่างกันไปเนาะ บางคนก็บ่เข้าใจว่าเฮาอาจจะไปดัดแปลงภาษา บางสิ่งบางอย่างก็บ่ได้ดัดแปลงดอก ความจริงภาษามันก็บ่ได้อันนี้ดอก มันก็บ่ได้เกิดของมันเอง ก็มีแต่มนุษย์เฮานี่ล่ะพากันมาจัดสรรปันส่วนขึ้นมาเองเนาะ ว่าอันนั้นถูก อันนี้ผิดจั่งซี้ ก็คอยมาทะเลาะเบาะแว้งกัน ก็คอยมาอันนี้กันเนาะ ความจริงแต่ละพื้นที่ แต่ละตำบล แต่ละจังหวัด ก็มีการเอิ้นที่แตกต่างกันไปเนาะ บ่ว่าจะเป็นทางเหนือ ทางอีสาน ทางกลาง ทางใต้จั่งซี้ เขาก็บ่ได้เอิ้นอีกคือกันเด้ บางสิ่งบางอย่างเนาะ เขาก็บ่ได้เอิ้นคือกันดอก เขาก็เอิ้นแตกต่างกันไป แต่ถึงจั่งใดเขาก็จะเอาภาษากลางนั่นล่ะเนาะ ภาษาไทยกลางล่ะเป็นหลัก เวลาเขาใส่ บ่ว่าจะเป็นอิหยังก็ซ่าง ส่วนมากเพิ่นก็จะเอาภาษาไทยกลางเป็นหลัก แต่ภาษาพื้นบ้านเขาก็ใส่กันมาช้านานแล้วล่ะ ก็มาเว้าๆ ให้เพื่อนๆ ได้ฟังเนาะ คือจั่งคลิปเก่าๆ ผมนะ ผมไปดักลอบปลามาเนาะ มีหมากหอยเข้าเนาะ มีหมากหอยเข้า ผมก็ลงไปในคลิปเนาะ ก็มีเพื่อนๆ หลายคนก็ทักท้วงมาอยู่ คือกันละ แต่แถวบ้านผมเขาก็เอิ้นเป็นหน่วยเนาะ คำว่าหมากหอยจั่งซี้เนาะ คือจั่งหมากม่วงจั่งซี้ เฮาไปเก็บหมากม่วงน่ะแม่นบ่ทุกคน เฮาไปเก็บหมากม่วงอยู่สวนจั่งซี้ ขอหมากม่วงแหน่ห้าหน่วย ขอหมากม่วงแหน่สองหน่วยจั่งซี้ คำว่าหน่วยนี่ ถ้าภาษาไทยกลางก็เอิ้นว่าลูก ขอหมากม่วงหน่อยสองลูก ขอหมากม่วงหน่อยห้าลูกจั่งซี้นะทุกคน แต่แถวบ้านผมก็ว่าขอหมากม่วงแหน่ห้าหน่วยจั่งซี้ หน่วยน่ะหมายถึงลูกหนึ่งลูกนั่นล่ะ ห้าลูกก็คือห้าหน่วยแม่นบ่ทุกคน นั่นล่ะ มันก็เลยแตกต่างกันไป คือจั่งไอ้หมากหอยเชอรี่มาติดลอบผมมื้อนั้นเนาะ ผมก็ยังบอกเพื่อนๆ อยู่ว่า หมากหอยเชอรี่มาติดลอบสามหน่วย ความจริงผมบ่ได้เว้าผิดเด้ทุกคน เพราะว่าภาษาพื้นบ้านเขาเอิ้นจั่งซั้นอีหลีเนาะ ได้หมากหอย 10 หน่วย ได้หมากหอย 20 หน่วย จั่งซี้แม่นบ่ ไปหา แต่ภาษาไทยกลาง อ๋อ ไปใส่ลอบปลามา ได้หอยมาด้วย หอยเชอรี่มาด้วย 10 ลูก เขาจะเอิ้นเป็นลูกไปเด้ตัวนี้เนาะ แต่ว่าภาษาบ้านผมเขาก็เอิ้นว่า ได้สามหน่วย ได้ห้าหน่วยจั่งซั้นเนาะ มันก็แตกต่างกันไป แต่ละพื้นที่เขาก็เอิ้นบ่คือกันดอกเนาะ เพราะว่าทุกสิ่งทุกอย่างในโลกนี่มันก็บ่ได้มีชื่อดอก คือจั่งต้นไม้จั่งซี้แหละ เห็นบ่ ต้นไม้ใบหญ้าจั่งซี้ เพิ่นก็บ่มีชื่อดอก เฮาก็พากันมาตั้งชื่อ แล้วก็มาเอิ้นกัน แล้วก็มานั่งทะเลาะกันซื่อๆ นั่นล่ะทุกคน นี่คือผมเว้าความจริงเนาะ ความจริงต้นไม้ใบหญ้าเพิ่นก็บ่มีปากสิมาโต้แย้งเฮาดอก คือจั่งต้นจั่งซี้ ต้นหนามจั่งซี้ ไอ้ภาษาไทยกลางเขาเอิ้นว่าอิหยัง ต้นไม้ยีราฟหรืออิหยังนี่ล่ะ หนามเขาคมๆ ทุกคน ความจริงเพิ่นก็บ่มีชื่อดอก ความจริงถ้าเพิ่นเว้าเป็น เพิ่นก็อาจจะบ่อยากได้ชื่อนี้ก็ได้ แม่นบ่ทุกคน เพียงแต่เฮาก็พากันตั้งขึ้นมาเอง อันนี้คือความจริงที่ผมเว้านี่คือความจริง ต้นไม้ใบหญ้าคือยังข้างบนเป็นต้นไผ่แม่นบ่ทุกคน เฮาก็พาเขาตั้งชื่อขึ้นมาเอง ความจริงเขาก็บ่ได้มีชื่อดอก เพียงแต่มนุษย์เฮาก็พากันตั้งขึ้นมาเนาะ ต้นไผ่ก็ไผ่ก็ไผ่ ผู้ใดก็ไผ่ก็เป็นไผ่ไปเลยเนาะ ความจริงเพิ่นก็อยาก เพิ่นอยากได้บ่บุ ชื่อไผ่นี่ เพิ่นอาจอยากจะชื่อว่าดาราก็ได้เนาะ อันนี้คือความจริงเนาะ ผมก็เว้าความจริงให้เพื่อนๆได้ฟัง ถึงจั่งใด ถึงจั่งซั้นจั่งซี้เนาะ เฮาก็พยายามเอาภาษากลางเป็นโตตั้งเป็นโตหลักเนาะ มันก็ธรรมดาเนาะ อันนี้คือวงจรของมนุษย์เฮาเนาะ คือจั่งนี่ละ คือจั่งผมซุมื้อเนาะ ผมก็หาอยู่หากินแก่ชราแล้วเนาะ หาปูหาปลาพอได้เลี้ยงชีพเจ้าของ พอดำรงชีพไปเนาะทุกคน พอได้ต่อลมหายใจไปเนาะ เฮาก็สู้กันไป ดิ้นรนกันไป ตราบใดเฮายังมีลมหายใจอยู่ พอแก่ชราแล้วเฮาก็ตายเนาะ เด็กรุ่นใหม่ก็มาสู้ต่อไปเนาะทุกคน มาสู้มาหาต่อไป อันนี้คือวงจรชีวิต อันนี้คือความจริง บางคนมาเว้าถึงเรื่องความตาย บางคนก็รับบ่ได้เนาะ กระวนกระวาย ดิ้นกุกกุกกักกัก โวกโวกเวกเวกเนาะ เฮาต้องอยู่ในโลกความจริงเนาะ คนเฮาต้องตายกันทุกคน ฮอดมื้อตาย มื้อใดก็ต้องตายอยู่ดีล่ะทุกคน เฮาบ่ต้องย้านดอก บางเทื่อย้านจนเกินไปก็อาจจะตายก่อนเวลาก็ได้เด้ทุกคน เฮาพยายามใช้ชีวิตให้มันคุ้มค่า ใช้เวลาให้มันมีประโยชน์เนาะ เฮาอย่าให้มันเป็นภาระของสังคมจนเกินไปเนาะ คือจั่งผมนี่ก็สภาพร่างกายก็บ่ดีเด้ทุกคน เดินขากะเพกกะเพกอยู่ ตอนเยาว์วัยหรือตอนเป็นหนุ่มก็บ่เป็นหยังดอกทุกคน แต่เฮาเฮ็ดงานหนักมาหลายสะสมเนาะ พอเฮาเริ่มแก่ชราแล้ว ระบบกระดูก ระบบร่างกายเฮาก็เสื่อมโทรมเนาะทุกคน แต่ผมก็สู้เด้ทุกคน ก็นี่ละ ทำมาหากิน หาปูหาปลาไปตามภาษา พอได้ต้มได้แกง บ่ได้งอมืองอเท้าดอกเนาะ ก็หาอยู่หากินไป พอฮอดมื้อหนึ่ง พอฮอดจุดๆหนึ่ง เฮาไปบ่ได้แล้ว เฮาก็ต้องล้มหายตายจากไปเนาะ เด็กรุ่นใหม่ก็มาสู้ต่อกันไป อันนั้นคือวงจรชีวิตเนาะทุกคน อันนี้คือวงจรชีวิต ตราบใดเฮายังมีลมหายใจอยู่ เฮาก็สู้กันไปเนาะทุกคน สู้กันไป อันนี้ละผมกำลังบอกเพื่อนๆว่า แก้วแหวนเงินทองบางเทื่อก็เอาไปบ่ได้ดอกเนาะ เฮาก็หาพอดิบพอดี หาโดยความซื่อสัตย์สุจริตเนาะ ถ้าเฮาไปคดไปโกงเขามา มันก็บ่แม่นสิ่งที่น่าภูมิใจแม่นบ่ทุกคน สิ่งที่เฮาได้มาบ่ถูกต้องจักมื้อหนึ่ง มันก็ต้องไปจากตัวเฮา แต่ผลกรรมที่เฮาสิได้รับอาจจะหนักกว่านั้นอีกเป็นร้อยเท่าพันเท่า ก็เคยเบิ่งข่าวบ่อยๆเนาะทุกคน เฮามีส่ำใดเฮาก็กินไปส่ำนั้น หาอยู่หากินไปตามภาษา คือจั่งบางคนก็ไปคดโกงที่ดินที่ดอน เขาเอาเปรียบเขาก็เยอะแยะทุกคน เฮาได้มามันก็บ่แม่นสิ่งที่น่าภูมิใจดอก เพราะว่าเฮาตายแล้วก็เอาไปบ่ได้เนาะ ของที่เฮาได้มาโดยบ่สุจริต บ่ถูกต้องทุกคน ไปปลูกผักปลูกหญ้ามันก็บ่งามดอกทุกคน ถ้าของเฮาได้มาบ่ถูกต้อง ไปปลูกผักบุ้ง ผักบุ้งก็เหี่ยวตายหมดล่ะทุกคน ไปปลูกต้นไม้ ต้นไม้ก็ตายหมดล่ะ ถ้าไอ้สิ่งใดที่เฮาได้มาบ่ถูกต้อง แต่ผลกรรมที่เฮาได้รับนั้น บางเทื่อมันบ่ได้เข้าตัวเฮาโดยตรง อาจจะไปเข้าลูกเข้าหลาน ว่าลูกหลานเป็นหยัง เฮ็ดเวียกเฮ็ดงานอยู่แทบล้มแทบตาย เฮ็ดจนตาเหลือก ตากแดดตากลม เฮ็ดอยู่บ่เซา บ่ได้หยุดงานหยุดการจักเทื่อ เป็นหยังจั่งบ่มีเงินมีทอง อันนั้นคงจะเป็นเพราะกรรมมั้ง ทุกคน บ่เชื่อก็อย่าลบหลู่เด้ เวรกรรมมีจริงเด้ บ่เชื่ออย่าไปลบหลู่เด้อ อีหลีอีหลอเนี่ย เวรกรรมมีจริงเด้ อีหยังก็บ่สู้ความดีดอก ผมก็เว้าซื่อๆ ผมก็บ่ได้แม่นคนดีเนาะ ผมก็คนชั่วผู้หนึ่งคือกันล่ะ แต่บางเทื่อก็จิตสำนึกก็คืนมาเนาะ ตอนเยาว์วัยก่อนจะเฮ็ดหยังก็บ่ค่อยได้คิดได้อ่านอีหยัง คิดสิเฮ็ดหยังก็เฮ็ดไปตามเลยๆ พอแก่ชราลงมา มาคิดว่า โอ้ ที่ผ่านๆมาสิ่งที่เฮาเฮ็ดไปน่ะ มันผิด มันบ่ถูกต้องเนาะ ก็ลองมาทบทวน เฮาเป็นคนมีกรรมนี่หว่า จั่งซั้นจั่งซี้ ก็รู้สึกว่าท้อ รู้สึกว่าแท้ ถ้าเฮามีแก้วแหวนเงินทองหลายๆ เฮาคงจะเอาไว้ชดเชยเขาเนาะ กับการที่เฮาบางเทื่อคำเว้าของเฮาก็ อาจจะไปทำลายน้ำใจของผู้อื่นเนาะ เฮาก็บ่ฮู้ตอนเยาว์วัยเนาะ พอเฮาเริ่มแก่ชราลงมาแล้ว เฮาก็เริ่มมาคิดได้เนาะ บางสิ่งบางอย่าง บางคำเว้าไปกระทบกระเทือนจิตใจผู้อื่น มันบ่แม่นสิ่งที่ดีเด้เนาะ คือจั่งเฮาคบหมู่คบพวกนี่ล่ะทุกคน เฮาต้องมีความจริงใจ แต่คนเฮาขาดความจริงใจก็หมู่พวกก็อยู่นำเฮาได้บ่ดนดอกทุกคน อิหยังก็บ่สู้ความดีดอกในโลกนี่ แต่ก่อนผมก็บ่เคยเว้าจั่งซี้ดอก พอสภาพร่างกายบ่ดี พอแก่ชราก็เริ่มคิดได้เนาะ ก็เริ่มคิดได้ ก็เริ่มคิดได้แล้วก็สู้ไปจั่งซี้ล่ะ ก็พาเพื่อนๆ มาเบิ่งลำน้ำมูลเนาะ ท้ายหมู่บ้านเนาะ เป็นบ้านใหญ่หมู่ 4 ตำบลเมืองคง อำเภอราศีสไลยเนาะ ระดับน้ำมื้อนี้ขึ้นค่อนข้างสูงเนาะ เขาใช้เวลาแค่ 12 ชั่วโมง จากน้ำขึ้นเมื่อวานตอนเย็นเนาะ ตอนเช้ามื้อนี้เพื่อนๆ เห็นบ่เนี่ย ระดับน้ำสูงขนาดใดเนาะ เห็นบ่ ก็พาเพื่อนๆ มาเบิ่ง เห็นบ่ พ่อใหญ่ข้างหน้าเพิ่นนั่งเสียบเบ็ดอยู่นั้น เพิ่นก็บ่แม่นเด็กน้อยวัยรุ่นเด้ เพิ่นก็อายุ 70 กว่าละ เห็นบ่ เพิ่นไปได้ เพิ่นทำมาหากินได้ เพิ่นก็มาใส่เบ็ดใส่หยัง เพิ่นบ่ได้ให้เป็นภาระของครอบครัวเด้เนาะ ได้เล็กได้น้อย ได้ห้าโต 10 โต พอได้ไปตำป่นตำหยังก็ดีเด้ เพราะว่าเพิ่นก็ยังทำมาหากินได้อยู่เนาะ เพิ่นก็บ่ได้มีโรคมีภัยอิหยัง เพิ่นก็เอาเหยื่อมาเสียบเบ็ดได้ไว้ เดี๋ยวส่ำหนึ่งเพิ่นก็มายามเอาปลา ทีนี้ยามเอาปลา เพิ่นก็ใส่เหยื่อไว้อีก เดี๋ยวตอนเช้าเพิ่นก็มายามอีก เพิ่นก็ถือว่าเพิ่นได้ซอยภาระของครอบครัว แบ่งเบาภาระของครอบครัวได้หลายเติบอยู่เนาะ ถึงเพิ่นจะ 70 กว่า เพิ่นก็ยังมาทำมาหากินอยู่ ก็ซอยแบ่งเบาภาระได้อีกหลายอยู่ ก็พาเพื่อนๆ มาเบิ่งบรรยากาศ ถ้าผมเว้าอิหยังไป เว้าไปแล้วบ่ดีบ่ถูกใจผู้ใดก็ต้องขอโทษขออภัยเด้อ ก็จั่งซี้ล่ะ คือจั่งผมบอกเพื่อนๆ ฟังก่อนหน้านี้เนาะ ผมก็นี่ละ ผมก็หาอยู่หากินไปตามภาษาผมเนาะ เพราะว่าครอบครัวผมก็บ่ได้ร่ำรวยคือผู้อื่นเนาะ มีหยังผมก็กินหมด คือจั่งผู้อื่นเขากินได้ ผมก็ต้องกินได้ ขอให้เขาสุขเนาะ อาหารประเภทใดผู้อื่นเขากินได้ ขอให้เขาสุขก็พอแล้วล่ะ เฮาอย่าไปเลือกกิน บ่แม่นว่าอาหารสุกแล้ว แต่ว่ามาติอยู่ติกินก็อย่าไปติอยู่ติกินหลายเด้อ เดี๋ยวจะเป็นโรคขาดสารอาหารตายเด้อ ผู้อื่นกินได้ เฮาก็ต้องกินได้ แม่นบ่ ขอให้อิ่มท้องไว้ก่อน ผลหมากรากไม้คือกัน ก็อย่าไปติอยู่ติกินเนาะ เฮาก็กินไป เห็นนกเห็นกาเขากินได้ ก็คงบ่แม่นผลไม้มีพิษดอก ถ้าผลไม้มีพิษน่ะ พวกนกพวกกาเขาบ่กินดอกทุกคน เฮาก็กินกินไปให้มันครบห้าหมู่เนาะ ขอให้มันอิ่มท้องไว้ก่อน บ่แม่นว่าอิหยังก็กินบ่ได้ อันนั้นก็กินบ่ได้ อันนี้ก็กินบ่ได้ เอาไปเอามาเป็นโรคขาดสารอาหารตาย มันก็บ่ไหวเด้ทุกคน แม่นบ่ ผมก็มาเว้ามาเล่าให้เพื่อนๆ ได้ฟัง ซั่นมื้อนี้ก็คลิปยาวแล้วเด้อ ถ้าผมเว้าหยังบ่ถูกใจผู้ใดหรือจั่งใดอย่างหนึ่ง จั่งซั้นจั่งซี้ หรือบ่จั่งซั้นจั่งซี้ ก็ต้องขอโทษขออภัย ฝากกดไลค์กดแชร์ ฝากกดคอละครั้งแหน่เด้อ หวัดดีครับ